영국의 도시 사회학자 루스 글래스가 1960년대 영국 런던의 도심 지역에서 나타난 현상을 설명하면서 처음 언급한 용어입니다. 당시 런던의 도심 지역에는 주로 노동자 계급이, 교외 지역에는 중산층과 상류층이 모여 살았습니다. 도어가 건설되며 상대적으로 접근성이 좋은 도심에 여러 기업과 편의 시설이 생겨나자 중상류층은 생활이 편리하고 근무지와 가까운 도심으로 이주하며 낙후된 주택을 수리하거나 새로운 주택을 짓기 시작했습니다. 그 영향으로 부동산 가격이 높아지고 원래 도심에 살던 노동자 계층은 높아진 임대료를 감당하지 못해 다른 지역으로 이주할 수밖에 없었고, 이렇게 비워진 공간은 부동산 개발업자에 의해 고가의 주택과 건물로 탈바꿈했습니다. 이런 현상을 젠트리피케이션이라고 합니다.